চিরসবুজ, এভারগ্রিন যে কিতাব, মহাবিশ্বর মহাবিস্ময় মহাগ্রন্থ কোরআন দে আল্লাহ তাআলা ফাটাইয়্যে, ইবা যেঁত্তে ফাটাইয়্যে এঁত্তে চিরসবুজ আছিল, এহনো চিরসবুজ আছে, কিয়ামত পর্যন্ত ইবা চিরসবুজ থাইবো, ইবা মানুষরে মুক্তির ফঁত দেহাইবো, মানুষর মুক্তির কারণ অইবো, জান্নাতত যনর ওসিলা অইবো। তো বউত কেউ এঁত্তে হইয়্যে, ইবা কেন আল্লাহর কোরআন ন ফানলার, ইন চাইলে আঁরা অলে কিত্তারি। অক্কল নবী অলরে যা দিয়্যে, বেক্কিন আঁর নবীরে প্যাকেট গরি একা খোদায় দান গরি দিয়্যুন, তর মইধ্যে অন্যতম শ্রেষ্ঠ, one and only great, যিয়ান একেবারে মহান মোজেজা, ইয়ান অইলদে কোরআন করিম। ইবা সূরা ফাতিহা ফরি কেউরে যদি ফুঁ দে, ইবা শেফা। সুবহানাল্লাহ বিহামদি। ইবার যে হনো এক্কান অংশ যদি কেউ ফরে দে অয়, যিয়ত্তুন ফরে, ইয়ুতেই সওয়াব। এসি প্লাস ইসলামর ভিডিও এগিন বেশি বেশি শেয়ার গরিবেন, এডে মন্তব্য গরিবেন, বিভিন্ন গ্রুপত এগিন দিবেন, হোয়াটসঅ্যাপত, ইমুত ফাটাইবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দর্শক, আঁরা আজি অনরার সামনে এগ্গো গুরুত্বপূর্ণ বিষয় আলোচনা ফইন্যুম। আর আলোচনার বিষয় অইলদে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুজিজা সম্পর্কে। তো এই বিষয়ে আলোচনা গরিবার লাই একজন বিজ্ঞ আলোচক আঁরার সামনে আছন, শাইখ সৈয়দ মোহাম্মদ জাহেদ কাদেরী। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শাইখ, অনত্তুন আঁই জাইনতাম চাই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুজিজার সম্পর্কে। চমৎকার উগ্গো বিষয় আঁরে দিয়ুন হতা হইবাল্লাই। প্রথমত যারা আঁরে দেখতে লাইগ্গুন এবং সি প্লাস ইসলাম নামক উগ্গো প্রশাখা সি প্লাস টিভির, ইবার মাধ্যমে অনরা যে ইসলামর জাতীয় এক্কান খেদমত আঞ্জাম দিতে লাইগ্গুন, সারা দেশব্যাপী, even world wide, বিশ্বব্যাপী, আল্লাহ তাআলা খেদমত ইয়ান কবুল গরক। তো ইয়ানও কোরআনর মুজিজার অংশ, যে কোরআন করিম প্রচারল্লাই অনরা মিডিয়ার উগ্গো প্রশাখা ব্যবহার গইত্তে লাইগ্গুন। সুবহানাল্লাহ বিহামদি। জি, মহাবিশ্বর মহাবিস্ময় মহাগ্রন্থ পবিত্র কোরআনুল করিম, ইবা একমাত্র কিতাব। আল্লাহ তাআলার নাজিলকৃত 104খানা কিতাবর ভিতর ইবা একমাত্র কালজয়ী অনবদ্য গ্রন্থ, যিবা এত আছিল, এহনো আছে, কিয়ামত পর্যন্ত থাইবো। সুবহানাল্লাহ বিহামদি। অনর ইবার ব্যাপারে, ইবার উঅর বউত ভূমিকম্প, বউত টর্নেডো, সাইক্লোন গিয়ে, বউত কিবা ফুরি টুরিয়েরেও চার। দেশর বিভিন্ন জাগাত, ফ্রান্সত, ডেনমার্কত, নানা জাগাত, এবং যিবা সাহেবে কোরআন, কোরআন তো ইবা কোরআন, অনর এই যে যিবা গ্রন্থ আকারে কোরআন, এই কোরআনর যিবার উঅর নাজিল অইয়্যে, সাহেবে কোরআন যিবা, যিবা জীবন্ত কোরআন, শাহেনশাহে নবুয়ত, তাজদারে রিসালত, মুস্তাফা জানে রহমত, আকা ও মাওলা, তাজদারে মদিনা হুজুর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লাম। এতেইরে আল্লাহ তাআলা কোরআন ইবা নাজিল গরি, কোরআন এবং সাহেবে কোরআন এই দুয়োরে গোটা পৃথিবীময় আল্লাহ তাআলা এত বেশি অনর এই প্রচার, এত বেশি প্রকাশ গইজ্জে যে আল্লাহর রুবুবিয়ত, আল্লাহ যে খালেক, আল্লাহ যে মালিক, আল্লাহ যে রাজ্জাক, আল্লাহ তাআলার যেগিন সিফতে জামালি, এগিন মানুষে মোটেই ন জাইনতো। নবী ফাটানোর ফরে আল্লায় মানুষরে গাইডলাইন হিসেবে মানব জাতির মুক্তির সনদ, কনস্টিটিউশন কোরআন দঅনর ফরে এই সৃজনশীল সিফত গুণাবলী এগিন মানুষর হাছে প্রকাশ অই মানুষে খোদা চিনের, নবী চিনের। সুবহানাল্লাহ বিহামদি। তো কোরআনুল করিমর উঅর বউত ঝড় ঝাপটা গেইয়্যে, কিন্তু যঅনর ফরেও আজও পর্যন্ত কোরআনে করিমর কেউ কিছু গরি ন ফারে। আবুল বাশার সৈয়দনা আদম সফিউল্লাহ আলাইহিস সালাম অইতে শুরু গরি সৈয়দনা ঈসা রুহুল্লাহ আলা নবিয়িনা ওয়া আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত অসংখ্য পয়গম্বর, এক এক বর্ণনাত এক এক ডইল্যা। এতল্লাই আঁই সরাসরি হনো সংখ্যা ন হই, হইদ্দি বউত পয়গম্বর। ইভেন এই বেক্কুনর হাছে আল্লায় কেউর হাছে সহিফা, কেউর হাছে ডাইরেক্ট কিতাব এগিন ফাটাইয়্যে, তাওরাত, জাবুর, ইনজিল, বড় কিতাব এগুন। তো এগুন কিন্তু আল্লায় যে সমত যে নবীর হাছে ফাটাইয়্যে, নবী ইবার সমত এবং জাগা যিয়ানত ফাটাইয়্যে, জাগা ইয়ান পর্যন্ত এগিন এনসার্কেলড, পরিবেষ্টিত। এর বাইরে কিন্তু ইবা আর ন যায়। এহন বউত কেউ হঅর ওয়া তাওরাত আছে, ইবা তাওরাত, তাওরাত, ইবা ইনজিল, ইনজিল। আসলে ন, অনে খুলি চন গই এডে ভিতর বার ঠিক নাই। মুখবন্ধ, প্রিফেস ঠিক আছে তো ভিতরর অংশ ঠিক নাই, ভিতরর অংশ ঠিক আছে তো শুরুর গান ঠিক নাই, শুরুর গান ঠিক আছে তো বারর গান ঠিক নাই, শেষর গান ইন মাইনি অনেকটা লেজ কাটা গরি ফেলি, গ্রন্থ এগুন ঠিক নাই। কিয়া থাকিবো হত্তুন, যেঁত্তে আল্লাহ রব্বুল আলামিন ইবার চূড়ান্ত মেসেজ, ডিভাইন যে মেসেজ, আল্লাহর জান্নাতি বার্তা কোরআন দে আল্লাহর হাবিবরে ফাটাই দিয়ে, বেক্কিন এই সমত কি অই গিয়ে? সারেন্ডার বনি গিয়ে নবীর হাছে। এবং আল্লাহ হদ্দে, "لتؤمنن به ولتنصرنه।" তোঁয়ারার বেক্কিনরে সারেন্ডার গরি আঁর হাবিবর উঅরে ইমান আনিবে, কোরআনর উঅরে ইমান আনিবে। শুধু ইমান আনি কান্ত ন অইবে, "لتنصرنه", আঁর নবীরে কি গরিবে? সাহায্য সহযোগিতা গরিবে। সুবহানাল্লাহ বিহামদি। আল্লাহ একরার লইল, তোঁয়ারা কি এনর উঅরে একমত অইয়ো না? বেক্কুনে হদ্দে, "قالوا أقررنا।" আল্লাহ হদ্দে, "قال فاشهدوا وأنا معكم من الشاهدين।" আঁর হাবিবর হাছে ফাঠাই দি কোরআন ইবার প্রচার, প্রচারণা, আঁর নবীর রিসালাত, দাওয়াত, নবুয়ত, এগিন যে তোঁয়ারা শুদ্ধ প্রচার গরিবে, এবং তোঁয়ারা যে আঁর নবী তো হদ্দে, "لو كان موسى حيا ما وسعه إلا اتباعي।" এই সমত যদি মুসা নবী বাঁচি থাকতো, ইবা কোরআনর বার্তা প্রচারক অইতো, বাহক অইতো, কোরআন প্রচার গইত্তো, আঁই নবীর নবুয়ত রিসালতর সাক্ষ্য দিতো। সুবহানাল্লাহ বিহামদি। ইন ছাড়া উপায় ন আছিল। তো অন্য হনো, ইবা তো জলিলুল কদর পয়গম্বরর ব্যাপার আঁর নবী হই, অন্য হনো নবীর ব্যাপারে আঁরার তার হতা হন ন ফরের এই ক্ষেত্রে। তো অক্কল নবী অলর মুজিজা, যিবাল্লাই যিয়ত ফাঠাইয়্যে, যে সমত ফাঠাইয়্যে, ইয়ত পর্যন্ত ইয়ান ফিনিশ, ভ্যানিশ। কিন্তু আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামর কালজয়ী, এভারলাস্টিং এবং চিরসবুজ, এভারগ্রিন যে কিতাব, মহাবিশ্বর মহাবিস্ময় মহাগ্রন্থ কোরআন দি আল্লাহ তাআলা ফাঠাইয়্যে, ইবে যেঁত্তে ফাঠাইয়্যে এঁত্তে চিরসবুজ আছিল, এহনো চিরসবুজ আছে, কিয়ামত পর্যন্ত ইবে চিরসবুজ থাইবো, ইবে মানুষরে মুক্তির পথ দেহাইবো, মানুষর মুক্তির কারণ অইবো, জান্নাতত যনর ওসিলা অইবো। তো এই কোরআন করিম ইবে ব্যাপারে বউত কেউ চ্যালেঞ্জ দেন, ইবে হাছা না মিছে, ইবে ঠিক আছে কিনা। অক্কল কিতাবত মধ্যে বই লেহনর ফরে, গ্রন্থ লেহনর ফরে বেক্কুনে শুরুতে হয় দে, ইবে আঁই লেক্কি, চেষ্টা গইজ্জি নির্ভুল রাইবাল্লাই, কিন্তু বউত ত্রুটি ইবের ভিতর থাইত ফারে। যদি ইগিন আঁরে জানন, ইভেন আঁরার যে ন্যাশনাল এই টেক্সট যে কারিকুলাম, এহন নতুন যে কারিকুলামে ফড়াশোনা, ইতারা বউত হষ্ট সৃষ্টি গরি বই এগুন লেহের, যথেষ্ট ভুল ভ্রান্তি আছে আঁরা জানি। এই শরীফ শরীফার গল্প, অমুক তমুক, আবুল তাবুল বউত কিছু ঢুকাই দিয়ে মুসলমানর ফোয়ালর মাথা নষ্ট গরিবাল্লাই। এগুন তো আঁরা তো ফরহেজ গরন দরকার, সাবধান থাহন উচিত, সচেতন থন ফরিবো মুসলমান অলত্তে। তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ যিবে কিতাব দিয়ে, ইবের শুরুতে খোদায় হদ্দে, "ذلك الكتاب لا ريب فيه هدى للمتقين।" ये वो किताब, ये वो बुलंद रुतबा किताब जिसमें कोई शक की जगह नहीं। ইবের ভিতর হনো সন্দেহ পোষণর জাগাই নাই। هدى للمتقين। এর ভিতরে হেদায়েত রাইক্কে আল্লাহ, হাল্লাই? মুত্তাকিন, ফরহেজগার অলল্লাই। সুবহানাল্লাহ বিহামদি। তো বউত কেউ এত্তে হইয়্যে, ইবে কেন আল্লাহর কোরআন ন ফানলার, ইন চাইলে আঁরাও লেখিত ফারি, ইন যারা বড় বড় এই যে স্কলার অক্কল, আরবি সাহিত্যিক অক্কল, ইতারারে আদিব উদাবা অক্কল, ইতারাও চাইলে লেখি ফেলাইত ফারিবো, ফানলার। চাই, তো আঁর খোদায় হদ্দে, "إن كنتم في ريب مما نزلنا على عبدنا فأتوا بسورة من مثله।" তোঁয়ারা যদি সন্দেহ গরো দে আঁর হাবিবর হাছে ফাঠাই দে কোরআন ইবার ব্যাপারে, তো ফাইল্লি এইল্লে উগ্গো কি গরো? সুরা বানাই আনো না চাই। فأتوا بسورة من مثله। ইতারা সুরা কাউসার বানাইয়্যে উলট ফালট গরি, ফিল বানাইয়্যে উলট ফালট গরি, ইন কোরআন শরীফর ধারে হাছে দিও যাই ন ফারে। তো কোরআন করিম ইবে এন উগ্গো কিতাব সন, যিবে এত চিরসবুজ আছিল। ইবে সুরা ফাতিহা ফরি কেউরে যদি ফু দে, ইবে শেফা। সুবহানাল্লাহ বিহামদি। ইবের যে হনো এক্কান অংশ যদি কেউ ফরে দে অয়, যিয়ত্তুন ফরে, ইয়ুতেই সওয়াব। প্রত্যেক হরফত সওয়াব, প্রত্যেক সুরাত সওয়াব, প্রত্যেক ফারাত সওয়াব। ফুরা কোরআন من سورة الفاتحة إلى سورة الناس, যে যিয়ত্তুন ফরে, সুবহানাল্লাহ বিহামদি। আল্লাহ তাবারাকা ওয়া তাআলা কোরআনর, আল্লাহর হাবিবর যে বউত মুজিজা আল্লাহ দিয়ে, অক্কল নবী অলরে যা দিয়ে, বেক্কিন আঁর নবীরে প্যাকেট গরি একা খোদায় দান গরি দিয়ুন। তন্মধ্যে অন্যতম শ্রেষ্ঠ, one and only great, যিয়ান একেবারে মহান মুজিজা, ইয়ান অইলদে কোরআন করিম। কলা কুশলী যারা আঁরার লয় আছে, বেক্কুনরে মোবারকবাদ। আশা গইজ্জুম দে পবিত্র কোরআনুল করিমর অনে একজন প্রচারক অইবেন এবং প্রচুর নেকি লাভ গরিবেন। এইল্লা এক্কান ভালা হাম কেউ যদি গরে দে অয়, আল্লাহর রাস্তাত লাল উট, যিবে বউত দামি আরবত, এইল্লে উট আল্লাহর রাস্তাত সওয়াব গরনত্তুন বেশি সওয়াব ফাইবেন, নেকি হাসিল গরিবেন। আঁই ইয়ানর লাগি অনরারে অনুরোধ জানাইর। ধন্যবাদ।